ทูบ เหลือจักใบ เหลืออยู่ มื้อนี้ 60 มื้อนี้วันที่เท่าไหร่ฮะ วันที่ 16 ครับ วันที่ 10 เอา มื้อนี้บ่มื้อหมาน เอ้ย มื้อนี้เลย มื้อนี้มื้อรวยติซั่น ครับ แม่น โอเคครับ โอเค เอา เอา แต่ว่าพอดีผมผัดบ่ได้ซื้อ บ่ได้อันเฮ็ดจังซี่ครับ เพราะว่ามันบ่เคยถืกก็เลย ลาบว่ามันตอนแมวครับ บ่กล้าเลย มันหมานเด้อ อย่า อันให้ผู้เพิ่น ไปลาบ ให้ผู้เพิ่นมีโชคมีลาภทางนี้พุ้นล่ะครับ ผมคือสิบ่คือล่ะครับ ขอบคุณหลายๆ เด้อครับเด้อ ครับผม ครับผม บ่เป็นหยังครับ เดี๋ยวผมจะอัน ให้พี่น้องได้เห็นสถานที่วัดตรงนี้ก่อนครับ เดี๋ยวนี้กำลังจะเผยแพร่ออกให้ชาวบ้านเพิ่นได้เห็นนำครับ ผมมีโอกาสได้ผ่านมาครับ มาเห็นวัด วัดบ้านลือครับ เขาไปถามเพิ่นว่าอยู่นำกันสามรูปครับ เดี๋ยวจะเข้าไปเล่นนำเพิ่น ขอบคุณหลายๆ นะครับเด้อ ไปไปไป มันหมาน มันหมาน โอ้ หลวงปู่ก็ซื้อเลขบ่นี่ ไปหาหลวงปู่ว่าซั่น เอา จัดไป คันบ่ละอายแก่บาปเนาะครับเนาะ นี่ครับ มาขายเลขให้หลวงปู่ เอา จัดไป จังซี่ล่ะครับ ผมย่างเข้าไปเบิ่งทางในกัน มันจะเป็นจังใดกัน สถานที่เพิ่นครับ เป็นจังใด ผมเดินเข้าไปชมเบิ่งดู เพิ่นก็บอกผมอยู่ครับว่านิกายอิหยังล่ะ ผมบ่ได้สนนิกายนั่นนิกายนี่หรอกครับ คือสนแต่ว่าแนวทางของพุทธะสายตรงนั่น มันก็เป็นอีกเรื่องหนึ่งครับ สถานที่ครับ อยู่กันสามรูปว่าซั่น อันนี้คืออิหยังเพิ่นครับ โอ้ ขออนุญาตเบิ่งไกลๆ ครับ โอ้ รูปพระประธาน แต่เพิ่นบ่ทันได้ตรัสรู้ครับ แต่เพิ่นยังอดข้าวอดอาหารอยู่พุ้น ความหมายที่เพิ่นสร้างขึ้นไว้นี่ครับ เข้าไปชมข้างในดูครับ พระประธานครับ หลายองค์หลายปาง กับแนวทางของพุทธก็คือ ขัดเกลาออกครับ ขัดเกลาออก บ่แม่นขนขวายเข้ามาเด้อครับเด้อ สักการะบูชา คิดเห็นคุณงามความดีของเพิ่นพุ้นครับ ของพระอรหันตสัมมาสัมพุทธเจ้า ผู้เพิ่นตรัสรู้ชอบด้วยพระองค์เอง เพิ่นตรัสรู้ชอบด้วยปัญญาของเพิ่น ตรัสรู้ด้วยประสบการณ์ที่สะสมมา สี่อสงไขยแสนกัปครับ กว่าจะบรรลุธรรมได้ กว่าจะตรัสรู้ได้ กว่าจะเห็นธรรม เห็นความจริงก็ได้ ให้ชาวพุทธหรือสานิกชน บ่ว่าจะเป็นประเทศใด อยู่ไสก็อย่าครับ บ่ได้กีดกัน คันอยากศึกษาก็ได้ครับ บ่ได้ห้ามครับ ศึกษาได้ แต่ว่าผู้เพิ่นอยู่นี่เพิ่นจะอยู่กันแนวใดครับ ผมบ่ทันเห็นเพิ่นอยู่ เดี๋ยวย่างไปหาเล่นนำเพิ่นเบิ่งก่อน อันนี้คือหม่องไว้ขวดน้ำเพิ่นครับ อันนี้คือโรงครัวเพิ่นครับ เก็บถ้วยบ่วงคองจอง สารพัดครับ อยู่นี่น่ะ นี่คือโรงครัวเพิ่น อันนี้คือหลังวัดครับ ทางหลังเพิ่นกำลังสร้างอีกทางหนึ่งครับ ประตูเพิ่นก็ได้ ขี่รถไฟฟ้ามาแต่นาครับ เท่านี้ทางหลังเพิ่นครับ ประตู ปั้นรูปพญานาคสามหัวสามเศียร วัดบ้านลือครับ ฝนตกคงก็แล้ว เพิ่นเฮ็ดบ่ทันแล้วอยู่ครับนี่ ผมมีโอกาสผ่านมาครับ ก็เลยแวะเก็บภาพให้พี่น้องได้เห็นนำครับ ว่าจะขอสนทนากันกับเพิ่น เพิ่นก็บ่เปิดรับที่จะออกสื่อครับ ก็เลยพลาดโอกาสไป ก็เลยเก็บแต่ภาพไปให้ทุกท่านได้เห็นซื่อๆ ครับ สถานที่ ไสน้อ นี่ครับ ได้ยินแต่เสียง เดี๋ยวย่างไปเบิ่ง ต้นไม้ เป็นฮ่มเป็นเงาดีอยู่ครับ เป็นป่าดีอยู่ เป็นวัดป่าครับ เป็นวัดป่า เป็นวัดป่า โอ้ เพิ่นอยู่ทางพี้ อ่ะ ประมาณนี้แหละ